ఫ్రెండ్స్ మీరు చూస్తుంది అకసక మెయిన్ ఇంజన్ గవర్నర్ అండి. ప్రజెంట్ ఆ గవర్నర్ ఇన్స్టాల్ అయితే చేస్తున్నారు. ఇంతకుముందు టర్బో చార్జర్ కూడా ప్రాబ్లం అయితే అది రిపేర్ చేస్తున్నారు. బట్ ప్రజెంట్ అదేమీ చేయకుండా ఓన్లీ గవర్నర్ మాత్రం ఇన్స్టాల్ చేస్తున్నారు. ఆల్రెడీ ఇంతకుముందు తీసుకుని వెళ్ళారు రిపేర్కి అనేసి. ఎందుకంటే మా ఆర్పిఎం ఎప్పుడు కూడా స్లో అవుతుంది. యాక్చువల్లీ 270 ఆర్పిఎం అండి ఫుల్ ఆర్పిఎం. కానీ ఇప్పుడు ప్రజెంట్ అయితే ఓన్లీ 200 ఆర్పిఎం మాత్రమే వెళ్తుంది. దానికి కూడా గవర్నర్ ఇష్యూ అవ్వడం వల్ల అది మొత్తం రిపేర్ చేసి ప్రజెంట్ అయితే తీసుకుని వచ్చారు. ఇప్పుడు మీరు చూస్తున్నారుగా అది గవర్నర్ ఇన్స్టాల్ అయితే చేస్తున్నారు. వన్స్ అయిపోయిన తర్వాత నార్మల్ అయితే అయిపోద్దండి. ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి.